ด่วนตอนนี้แท็กซี่เถื่อนเมืองอุบลที่ฟันค่าโดยสารเนาะ จาก บขส ไปฮอดด่านช่องเม็ก จะเข้าจำปาสัก จังหวัด 3,000 กว่าบาท ล่าสุดคอตกพับแตะแงะ ย่างเข้าไปพบเจ้าหน้าที่ตำรวจ ถูกปรับใหม่ไป 1,500 บาท แล้วยังจะชดใช้ค่าเสียหายให้กับชาวลาวผู้เสียหายอีกตื่ม สบายดี FC แฟนคลับทุกท่าน มาพบมาพ้อกันคลิปนี้ จะพาทุกคนไปติดตามเรื่องราวข้อมูลข่าวสารเกี่ยวข้องกับแท็กซี่เถื่อนเนาะ อยู่ที่แขวงอุบลราชอาณาจักรไทย เฮ็ดให้พี่น้องชาวอุบลเสียชื่อเสียเสียงอย่างใหญ่ ท่านผู้ชมเอ้ย ที่ผ่านมาก็บ่เคยเป็นแบบนี้จักเทื่อ คนเสียหายก็คือพี่น้องชาวจำปาสักเนาะ แต่ว่าต้องอยากขอขอบอกขอบใจพี่น้องชาวอุบล บ่ว่าจะเจ้าหน้าที่ตำรวจ บ่ว่าจะขนส่งขนส่ง บขส บขส และสื่อสังคมโซเชียลของเมืองอุบล พยายามพากันออกตามล่า ออกซอกหาบุคคลดังกล่าว ในที่สุดก็ซอกเจอซอกเห็น เจ้าหน้าที่ตำรวจกับพี่น้องชาวอุบลคือสุดยอดหลาย บ่นิ่งนอนใจ บ่นิ่งนอนใจเลยเด้ทุกคน ตามหาจนได้ ตามหาจนเจอ คิดว่าสิหนีไปบ่รอด ตอนคลิปมันทุกคนก็คงจะได้เห็นแล้วแหละ จะเอา 4,500 บาท พี่น้องชาวลาวก็พยายามต่อไปถูไปถูมา มีการข่มขู่ได้ บอกว่าบ่ย้านเจ้าหน้าที่ตำรวจ ซึ่งผู้โดยสารชาวลาวก็บอกว่า เอา คันว่านั้นนี่สิแจ้งตำรวจเด้ บ่ย้านเจ้าหน้าที่ตำรวจว่าซั่น เจ้าเต็มใจขึ้นมารถข้อยเอง ข้อยบ่ได้บีบคอเจ้าขึ้นมา ข้อยบ่ได้ลากคอเจ้าขึ้นมาเด้ เจ้าขึ้นมาเองเด้ นู่นนี่นั่น ท่านผู้ชมเอ้ย ปัจจุบันนี้อยู่สถานีตำรวจแล้ว คอตกพับแตะแงะ ยกมือขอโทษพี่น้องชาวลาวและพี่น้องชาวอุบล เพิ่นบอกว่าผิดไปแล้ว ยอมรับผิดเพียงแต่คนเดียวว่าซั่น จุดเริ่มต้นกับเพิ่นนั่นแหละ เพราะว่าอันที่หนึ่ง ขับรถผิดประเภท รถส่วนตัวเอาไปขับหาเงินหาคำ เอาไปเป็นแท็กซี่ผิดแล้ว ป้ายก็ผิด อันที่สองผิดคือฟันค่าโดยสารเนาะ เกินควร เกินเหตุ ปกตินะ รถคันหนึ่งนี่นะเนาะ คันถ้าว่าเป็นแท็กซี่นี่ ออกจากอุบลไปหาด่าน ก็สิอยู่ราวๆประมาณ 1,000 ถึง 1,500 บาท ถ้าหากว่านั่งรถจาก บขส ไปนะ ก็จะอยู่ในราคาประมาณ 300 บาทเท่านั้น โอ้โห ท่านผู้ชม ยอมรับผิดเรียบร้อยแล้ว หนีบ่รอดเนาะ สื่อสังคมโซเชียลทั้งลาวและก็ทั้งอุบลเนี่ย ร่วมแฮงร่วมใจกันประสานกัน บ่แยกว่าเป็นคนไทยคนลาว คือต้องได้รับความเป็นธรรม และล่าสุดเพิ่นก็บอก คันถ้ากรณีว่าชาวลาวยังบ่ยอมจะดำเนินคดี ก็ต้องได้ยอมรับ เพิ่นบอกว่าเพิ่นผิดอีหลี จุดเริ่มต้นก็ของเพิ่นผิดนั่นแหละ ว่าซั่นเด้เนาะ แล้วก็เจ้าหน้าที่ตำรวจก็ฟันไปเรียบร้อยแล้ว ได้ยินว่าคือว่ายึดใบขับขี่บ่ ยึดใบขับขี่ไป อาจจะ 3 เดือน 6 เดือน ตามกฎหมายน่าจะ 6 เดือนบ่ เออ 6 เดือน แล้วก็ฟันไปเฉพาะว่าเจ้าหน้าที่ตำรวจฟันไปนี่ บ่ฟันดอก เจ้าหน้าที่ตำรวจปรับใหม่ไปนะ 1,500 บาท แล้วจะได้เงินส่วนที่เหลือคืนบ่ คนลาวเนี่ยน่าจะได้คืน เพิ่นก็น่าจะส่งคืน แต่ว่าคันคนลาวไปรับเงินก็บ่จำเป็นต้องสิรับหมดเด้อ บ่แม่นว่าเจ้าจ่ายไป 3,600 เจ้าก็สิรับ 3,600 เจ้าต้องไล่ระยะทาง ให้มันยุติธรรมเด้ เพราะว่าลาวก็ส่งเจ้าฮอดด่านช่องเม็ก 94 กิโลเนาะ ก็ควรจะให้ลาวตามมาตรฐานเนาะ ประมาณ 1,500 หั่น เพื่อเป็นค่าน้ำมูกน้ำมัน ค่าใช้จ่ายให้ลาว บ่แม่นว่า เออ เฮาได้เปรียบแล้ว อย่าสู้ไปฮุบเอาหมดได้ ท่านผู้ชมเอ้ย รายละเอียดให้ไปฟังจากปากบุคคลนี้ซะก่อน แล้วจั่งมาพ้อกันในช่วงต่อไป ด่านเขาก็รุมใหญ่เลยว่าเราเป็นต้นเหตุทำให้เสื่อมเสียชื่อเสียงของจังหวัดอุบลราชธานี รวมทั้งประเทศไทยด้วย ตรงนี้น้องมีอะไรอยากจะพูด เพื่อที่จะเป็นการขอโทษ หรือให้เข้าใจเราบ้างคะ อยากขอโทษลูกค้าที่ไปส่งวันนั้นครับ แล้วก็ขอโทษชาวอุบลทุกคนครับ ที่ผมสำนึกผิดแล้ว ก็ ไม่ทำอีกแล้ว จะไม่ทำอีกครับ เราไม่ได้ตั้งใจเนาะ ครับผม แต่ทีนี้ตอนนี้เนี่ย เราก็ได้ถูกลงโทษแล้ว ครับ ลงโทษอะไรบ้างนะครับ เสียค่าปรับนะ เสียค่าปรับรถผิดประเภทครับ แล้วก็ใช้รถผิดประเภทครับ แล้วก็ คืนเงินลูกค้าที่ไปส่งวันนั้นครับ นะครับ ระงับใช้ใบขับขี่ครับ ครับ ก็ถือว่าเราได้รับบทลงโทษแล้ว ครับ อีกนิดนึงนะครับ ผมว่าฝากถึงพี่น้องชาวลาวเนี่ย เขาเว้าลาวก็ได้ ขอโทษพี่น้องว่า ครับ สำนึกแล้วจั่งซี้ ให้มันเข้ากันจั่งซี้ ทำมาหากินต่อไปได้ง่ายเนาะ ครับ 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 จะดูดีกว่า ครับ ขอโทษพี่น้องชาวลาวเด้อครับ ที่ได้เฮ็ดไปครับ ผมบ่ได้ตั้งใจ ก็จะบ่ได้เฮ็ดอีกครับผม ครับ สิ่งที่มันเกิดก็มันผิดพลาดไปแล้ว ก็ผมยอมรับผิดทุกอย่างครับ ขอคนให้อภัยแน่ ก็ขอให้พี่น้องชาวลาว ก็ชาวอุบลเฮาให้อภัยนำเด้อครับ แล้วถ้าจะเดินทางกลับเนี่ยให้ใช้รถโดยสารสาธารณะที่ถูกต้อง ครับ เนาะ แนะนำหน่อยครับ ก็ถ้าจะกลับบ้านก็มีรถอุบลปากเซอยู่เด้อครับผม 9 โมงครึ่งเที่ยวแรก เที่ยว 2 บ่าย 3 ครึ่งครับ ค่าโดยสาร 200 บาทครับผม ไอ้ตัวผู้เสียหายเฮานี่ ตัวนี้เฮาได้ติดต่อกับเขาไปหรือยังครับ ตอนนี้ ยังครับ ยัง พอดีเห็นทางผู้กำกับเพิ่นโทรหาผมแหละว่า ครับ ทางอยากจะเคลียร์กับเพิ่นในเรื่องผู้เสียหายจั่งซี้ ครับ เฮามีแนวทางจั่งใดครับ คืนเงินเขาครับ ครับ คืนเงินเขา แต่ว่าถ้าเขายังประสงค์จะดำเนินคดีกับเฮาล่ะ เฮาสิจั่งใด ก็ให้เขาดำเนินคดีครับ เพราะว่าผมก็ยืนยันว่าผมตกลงไป แม่นมันสิแพงอยู่ แต่ว่าผมก็ได้ตกลงไปนะครับ ผมก็ยอมรับความจริงว่า ผมเว้าแพงครับ กิโลเมตรละ 50 บาท ครับ เดี๋ยวได้เว้าแล้วก็เอาให้เพิ่นได้อันนี้นำ จะได้เข้าใจมุมเฮาอีกมุมหนึ่งเนาะ พยายามถามว่าจักบาท จักบาท ที่ว่าผมบ่ายเบี่ยง ผมน่ะบ่ได้บ่ายเบี่ยง ผมน่ะบอกว่า ตามมิเตอร์กิโลไป กิโลละ 50 บาท ไปบ่ น้องว่าน้องไปครับ ออกเลย ผมก็เลยไป เพราะว่าผมยอมรับความจริงว่าผมนี่แหละผิดเอง ผมนี่เว้าแพง ครับ ครับเนาะ ครับ ครับ ขอบคุณท่านผู้กำกับด้วยนะครับ ครับ ครับ นี่นะ อุ่นอกอุ่นใจที่พี่น้องชาวไทย โอ้ย พากันช่วยเหลือกัน เบิ่งแหม เบิ่งแหม ขนาดเป็นคนลาวแท้ๆ น่ะ ไปเจอเหตุการณ์แบบนี้ พี่น้องชาวไทยเพิ่นกะ โดยเฉพาะพี่น้องชาวอุบลนั่นแหละ เว้าตามซื่อมันแยกกันบ่ได้ดอก ระหว่างอุบลกับปากเซ มันก็เป็นคนกลุ่มเดียวกันหั่นล่ะ เพิ่นบ่ยอมให้ผู้ใดที่มาตกระกำลำบากแนวนี้ดอก ท่านผู้ชมเอ้ย ออกโตเนาะ ทั้งสื่อข่าว ทั้งอีหยังต่างๆ ป๊า เจ้าหน้าที่ตำรวจไปไวกว่าหมู่เลย ลง บขส. ตั้งแต่มื้อนั้น ไปเก็บกำข้อมูล ไปเบิ่งกอกเบิ่งกล้อง ก็ฮู้โลดแหละว่าเป็นรถผู้ใด โอ้ย บัดมาเห็นแหละ เบิ่งแหม ท่านผู้ชม แตกต่างจากคลิปที่ตอนชาวลาวต่อราคาค่าโดยสารเนาะ โอ้ย เพิ่นใส่มาดใหญ่เด้ เพราะเพิ่นเป็นคนหุ่นใหญ่เสียงใหญ่อยู่แล้ว ชาวลาวเฮาก็ตื่นตระหนกตกใจ ยังโชคดีที่ว่าบันทึกวิดีโอเอาไว้ พอได้เป็นหลักฐาน คันบ่มีวิดีโอเอาไว้แล้วมันแล้วเลย สิว่าไปใส่ฮ้ายป้ายสีได้บ่เนี่ย ท่านผู้ชมเอ้ย เอ้า คนแบบนี้ พวกเฮาบ่ว่าจะลาวจะไทย ต้องพากันกำจัดออกไปจากสังคม ต้องให้ทำมาค้าขายแบบสุจริต บ่ต้องเอาเปรียบไผ ถ้ากรณีมันเกิดขึ้น บ่ว่าจะฝั่งลาวฝั่งไทย มันเฮ็ดให้เสื่อมเสียสังคมล้าๆ เฮ็ดให้แขกต่างด้าวข้าวต่างแดนบ่กล้าไประแวกนั้น ย้านจะเป็นแนวนี้ แต่ว่าได้ถูกเจ้าหน้าที่และพี่น้องประชาชนชาวอุบลจัดการเรียบร้อยแล้ว อุ่นอกอุ่นใจพี่น้องชาวลาวที่จะไปเส้นนั้น สบายหายห่วงเด้อทุกคนเด้อ เอ้า สำหรับคลิปนี้ก็ขอฝากฝังเอาไว้ส่ำนี้ สำหรับคนลาว คนอุบลจะให้อภัยเพิ่นนั่น ก็สุดแล้วแต่ใจ สำหรับข้อยแท้บ่เป็นหยัง อภัยให้กัน เพิ่น คนเฮาอาจจะผิดพลาดกันได้เนาะ ก็ตั้งหน้าทำมาหากินแบบสุจริต บ่ต้องไปโกง บ่ต้องไปตั๋วผู้ใดก็แล้วกันเด้อ ฝากคนละหนึ่งไลค์ หนึ่งแชร์ พ้อกันใหม่ในคลิปหน้า สบายดี